เมนูเด็ด พี่น้องจ๋า ต้มปลาไหล บ่ได้ใส่บักพริกให้นางงามเด้อพี่น้องนี่นะ แล้วก็ลองชิมมันก็ได้น้ำนะ ลองซดน้ำมันได้บ่ โอเค มาเลยพี่น้อง ต้มเจียน ปลาไหล ต้มปลาไหล พี่น้อง มาเด้อจ้า สวัสดีจ้า สวัสดีตอนบ่ายเด้อจ้าเด้อ สวัสดี เด้อพี่น้องเด้อ สวัสดี มากินข้าว กินข้าวเที่ยง กินข้าวเที่ยง ข้าวบ่าย วันนี้ก็จะมี 2 โมงกว่าแล้ว พี่น้อง ยำปูม้า เอาซิม จัดเลย จัดเลย บ่ต้องถ่าข่อยเด้อ แล้วก็จะมีทอดปลาที่เพิ่งไปได้มา น้องอยากเห็นบ่ ทอดปลาหมึก แล้วก็เมนูเด็ด พี่น้องจ๋า ต้มปลาไหล บ่ได้ใส่บักพริกให้นางงามเด้อพี่น้องนี่นะ เดี๋ยวขออนุญาตถ่ายรูปต้มปลาไหลให้พวกหมู่เจ้าเบิ่งชัดๆ ก่อนนะจ๊ะ โอเค กินได้แล้ว มีแต่แนวกินแหมพี่น้อง มีผักมื้อเช้า ตอนเช้า โอเค วิม to try อันนี้สิ เนี่ย มาดาม นางงาม นางงามถ่าย ฮ้อน ฮ้อนเลย พี่น้องจ๋า จะให้นางงามกินอันเบิ่ง แม่มานั่งแล้วเด้อจ้ะ เห็นกันบ่ เห็นกัน เอา แซ่บบ่ กินเบิ่ง มื้อนี้มากินในห้องครัวเด้อจ้ะเด้อ เพราะว่าข้างนอกมันออกจะฮ้อนนิดนึง ข่อยสิลองกินเบิ่งก่อนนะ ชิมมันแซ่บบ่ เอา กิน อ๋อ เออ อีหยัง Very good. เออ very good เตี๋ย ใส่ได้เลย โอเค You don't like it? นุ่มปะ Ah, your face. บ่กล้ากินเลยพี่น้อง ย่าน คนบ่มักเนาะ แซ่บมาก แซ่บมากๆ เอากินพี่น้อง มื้อนี้กิน อ่ะ กินเด้อจ้ะ มีปลา ปลาเข็งพี่น้อง ผมไปจับมา เห็นบ่จ้ะ มาเด้อจ้ะ ยำปูม้ามาเด้อจ้ะ ปูม้าหวานๆ คือสิบ่ได้กินข้าวดอกพี่น้อง มื้อนี้กินแต่ปูม้ามาเด้อจ้า ปูม้าข่อย รสชาติเด็ดสะระตี่เลย มื้อนี้ฮ้อนเนาะ today hot ไหมวิม ฮ้อนพี่น้อง อะไรนะ เนี่ยกำลังดีเลยเนี่ย บักม่วง พอดี มันกำลังสุก กำลังมันๆ มันๆ พี่น้อง มาเด้อจ้ะ สูตรข่อยเอง มันปู ใส่เสื้อบ่สุภาพเลยจ้ะ ขอบคุณผู้ที่ส่งอันซีฟู้ดมาให้เด้อ ปูม้า บ่อยากออกชื่อ หนูมาเลยจ้ะ ต้มแล้วไปปูน เดี๋ยวแล้ว มีอีกเหลืออีก ไว้ต้มให้น้องสาวกินพี่น้อง อีนิดมันกินอยู่หรอกเนาะ บ้านนอนเนี่ยมันอิดแอดอิดแอดอยู่นะ พี่น้อง เนื้อปูสดๆ หวานๆ ต้มไก่ มีต้มไก่บ้าน ต้มเอี่ยน นางงาม เจ้าแนมมันละมักบ่มัก นางงามกินต้มเอี่ยน มีปลาพร้อม เอา ไป จับปลามาเมื่อกี้ นี่แหละ จับได้มา คลิปบ่ทันออกด้วยจ้ะ ขนาดทุบแล้วได้ปูนี่นะ โอ้ย มาเด้อจ้ะพี่น้อง วันนี้กินเมนูแบบว่า แซ่บบ่ I think it's nice. เพิ่นมักปลาเพิ่นนะ เพิ่นมักปลาแซ่บ อยากได้อีกตัวหนึ่งก็บ่ได้เนาะ จักสิกินหยังก่อนพี่น้อง มีแนวกินหลายโพด ปลาติดไหน ไหนก็เอา ปลากับตลาดจนว่า ไหนปลา มีบ้านมึกปีเนาะ เออ มันกินดูแล้ว มึกปีนแหละ เดี๋ยวก็ไปกินอีกแล้วจ้ะ อีแม่กับอีพ่อมันกินดุแล้ว พวกเฮาบ่เคยได้กิน โอ้ ตักเอียน อันเอาเนื้อมันตัวนั้น พี่น้อง เนื้อมันหลุดออกเห็นบ่ พู้นน่ะ พี่น้องเจ้าเบิ่งแหม กินผู้เดียวเด้อจ้า ข่อยบ่กินนำเด้อจ้านี่นะ เป็นจังซี่นี่ ข่อยบ่กินนำเด็ดขาด ข่อยย้าน แซ่บมันขนมดีของเรา มันหอมตัว ผัดเผ็ด ผัดกินนี้ดีๆ กินยำปูม้าข่อยน่ะแซ่บแล้วจ้า มาเด้อจ้า เค็ม ปลาหน่อยเค็มเนาะ ไปจ่อมก็ตำเค็มนิดนึง เค็ม เค็มขู่ เค็มโตนึง เค็มบวก มันแม่นดอก พวกเจ้ากินจืดนำ แม่นอยู่ บางคนก็ว่าอาจจะบ่เค็มก็ได้ สำหรับข่อยกินจั่งใดมันก็เป็นจั่งซี่ล่ะ รสชาติมัน พี่น้อง ปลานี่ก็อร่อยนะ เอามาเลยจ้ะ ปลา ไปหว่านปลาพี่น้องเอ้ย หว่านได้เทื่อเดียว ได้ตัวเดียว ได้สองตัวเนี่ย สามตัวใช่ไหม ทีเดียว ปลามีเป็นร้อยๆ ตัวอยู่ในสระ หว่านทีเดียวก็คือไม่ต้องหว่านอีกเลย ไม่ติดเลย มันฉลาด แม่บอก มีบ้านนอกกินแต่ปลาอย่างนี้แหละ มันถึงข้างนี้กินอะไร กินแต่เนื้อปลา บ่ต้องกินข้าว ปลาเยอะเนอะ They don't like to eat eel. They eat later. They have full there. มันถามว่าบ่กินอัน พี่น้อง เธอจะฉันกล้ามาก ก็แซ่บนะ ฝรั่งกินเอียน โชคดีนะ โอ้ ญี่ปุ่น เขาว่าญี่ปุ่นเนี่ยเขาหมัก แต่เขายังกิน But you eat snake also. I don't eat snake. Oh. ไม่มีไผดอก นี่แต่อีน้อยเลยกินงูนั่นน่ะ เพราะมันกินดี บักสายไปอยู่ไสละบักสายแม่ อันนี้มันก็อยู่ สายนะ เป็นทำงาน บักสายเนี่ย เสกมันทำงานอยู่ ไม่รู้ ไม่รู้ เป็นหัวหน้า งานอย่างนี้ ใช่เนี่ย มันกลับมาอยู่บ้านจ้ะ บ่ อันนี้เงินส่งมาให้แม่มัน ถามหมู่ อยู่ดีกินดี ฝีมือข่อยน่ะก็เฮ็ดขายได้นี่นั่นนี่น่ะ เนี่ย ยำปูม้านี่แซ่บ มึงเลือกยัน บ่ เดี๋ยวอยู่ ต้องไม่อื่น เราเห็นว่ามันน้อยแล้ว ผมก็ขึ้นหลัง ให้เราขึ้นได้ก่อนแล้วแต่ Wim, take it all นะ It's some more in the pot. บอกว่ากินให้หมดเด้อ คันมัก ว่าซั่นพี่น้อง มันเหลืออยู่ในหม้ออีก ข่อย อีแม่ต้มตั้ง มันยังอยู่ มันก็เหลือ ท่านไปท่านได้ต้มอีกต่างบักหลาย มาเด้อจ้า ไผอยากกินต้มเอียน ข่อยยกให้เลย บักละกินบ่ มาดู สาระกินบ่บุนี่ มันกินจะเอาไปให้เอาบ่ โอ้ มันบ่มีกระดูกนะมันเนาะ not so much bone นะ inside เนาะ มีแต่เนื้อตัว มันมีกระดูกทั้งก้าง มันกินหางมันแซ่บ กินหาง The tail is very nice, she said. หางมันแซ่บเพิ่นว่า กินเลยจ้ะ แซ่บก็กินเอา แซ่บก็กินเอานะจ้ะ ปลาเข็งพี่น้อง ปลาหมอ เนี่ย ไม่ได้กินมาเป็นกี่สิบปีแล้วก็ไม่รู้เนี่ย บ่ถึงดอก เมาซื่อๆ ปีที่แล้วก็ได้กินอยู่ มันตัวน้อย จำได้อยู่ แล้วก็ลองชิมมันก็ได้น้ำนะ ลองซดน้ำมันได้บ่ มันเป็นหยัง What time is it? หอมไป มันหอมอยู่ แต่ไม่กินหรอก แล้วติดใจปีที่แล้วพี่น้องจ๋า เป็นไง บ้านข่อยบ่อึดบ่อยากแนวกินนะแม่เนาะ ติดน้ำปุด ของกินหลาย Take it all. เอาหมดเลย เดี๋ยวเราสิไปตักมาให้ใหม่พี่น้อง สนับ I'm not so hungry. อีพอแล้ว พอแล้ว สุดแล้ว เราเอาซ้ำนี่พอแล้ว ว่าเราบ่ค่อยหิว มื้อแลงนี่ค่อยกินใหม่ พี่น้อง ยำข่อยแซ่บแซ่บมาเด้อจ้ะ นี่แม่ พวกเจ้าเบิ่งไกลๆ ยำข่อยเห็นบ่ คนกินแซ่บกินบ่แซ่บเบิ่งหน้าก็รู้ตัวแม่นบ่ ปลานี่แซ่บ สดๆ เลยพี่น้อง เพิ่งจับมา ถ้าเบิ่งคลิปเด้อจ้ะเด้อ คลิปบ่ทันได้ตัดดอก ปานดาราเอาโลด เยี่ยมผู้นั้นเยี่ยมผู้นี้ ข่อยห้อยสิ้นไว้ให้อานั่น เอาผ้าถุงไปให้อาพี่น้อง ลาวบ่อยู่บ้าน ซื้อมาฝาก ลาวพาไป ลาวว่าคันมันสวยมันสิฮ้อน บัดทีนี้ก็เอาห้อยไปในครัวนั่นแหละ สูงๆ พุ้นน่ะ เขาสิมาลักบ่บุนี่ แล้วมาแล้วก็สิอยู่ว่า อ๋อ แซ่บ ขาไก่ เอ้ย ฝรั่งกินตุ่มเปื่อย ขออภัยด้วยจ้ะ แซ่บเนาะ ต้มเป็ด ต้มปลาไหล ต้มเป็ดปลาไหล 13 นาทีแล้วพี่น้องจ้า เนื้อกุ้งสดสด เนื้อปู โอ้ย เนื้อปู เว้าถืกเว้าผิด มีฮอดคนเขียนมาว่าเด้ เว้าถืกเว้าผิด เขียนถืกเขียนผิด เขียนภาษาอังกฤษ เว้าภาษาอังกฤษผิดๆ ถืกๆ ว่าซั่น ขนาดเว้าภาษาไทยเฮาเทื่อก็ยังเว้าผิดเนาะ แซ่บพี่น้อง มาเลยจ้ะ มื้อนี้ฮ้อนเด้อ มื้อนี้ฮ้อนเนาะ โอ้ ลืมบอกไป ไปงมหอยมาพี่น้อง ไปงมหอยกับอีพ่อ ตอนแรกผัดฮ้อนฮ้อน งมหอยมาผัดเซาฮ้อนพี่น้องจ๋า ลงน้ำ ลงไปแช่น้ ำ ลงเย็นเลยแหละ ย่านกะปิ้งย่างคัก จิแม่งมาตอดขาตุ๊ด เล่นเต้นขึ้นเลยเซางม ขึ้นมากระสาน มีบ่ล่ะหอย เลย ก็ได้อยู่ หอยนี่อ้วนจังวะ แกงอันนี้ แกงปลาช่อนเนี่ยพี่น้อง ไม่มีใครกินเลยเนี่ย ดูสิ แกงปลาช่อนใส่ไข่มดแดงพี่น้องจ๋า หลายคน หลายแนว กินแต่กับ กินแต่กับ เอาถึงกินข้าว พ่อว่ากินแต่กับเอาซะ หลายแนวมาเด้อจ้า กินเพื่อพวกหมู่เจ้าทุกผู้ทุกคนเด้อจ้าเด้อ แซ่บ ใส่กระเทียมดอง ใส่อะไรไปมันก็เลยหวาน น้ำตาลปี๊บ ต้นหอม ไม่ใช่อะไรนะ น้ำตาลปี๊บแล้วก็ผักชีใส่ลงไป ผักชีจีนลงไป โอ้ย แซ่บ ปั่น แถวบ้านปั่นเอา แต่ข่อยตำเอา ไม่มีเครื่องปั่นจ้ะ มีอยู่ ตำเอาก็ได้ดอก มันไม่จำเป็นเท่าไหร่ ไม่ได้ปั่น แซ่บคัก อิ่มแล้วติแม่ โอ้ย แม่อิ่มแล้วคักแม่ 16 นาทีแล้วพี่น้องจ๋า ยังบ่ทันได้ใกล้ว่าสิแล้วอยู่ สิอิ่มอยู่ มื้อนี้จากปลาหมอ ปลาเข็ง กินเพื่อผู้ที่อยู่เมืองนอกเมืองนา เพื่อนๆ ที่พี่น้องอยู่เมืองนอกเมืองนานะจ๊ะเนาะ ข่อยก็นานๆ ได้มาทีคือกันล่ะจ้ะ จัดเต็มที่ คิดฮอดทุกผู้ทุกคนเด้อจ้ะเด้อ เฮาไปอยู่ต่างบ้านต่างเมืองเนาะ ผู้ใดอยู่บ้านเฮาก็มากินนำกันนะจ้า เห็นแต่เพิ่นกินอยู่บ้าน อยาก มีเวลาก็มากินเอง ทำกินเองด้วย เดี๋ยวจะมาเปิดร้านกินเองพุ้นล่ะ เปิดร้านขายเองพุ้นล่ะ ใครอยู่เมืองไทยเด้ 17 นาทีแหละพี่น้อง แค่นี้ก็ได้จ้า มันสิยาวเกินไปเด้อจ้ะเด้อ เดี๋ยวเจอกันคลิปหน้าเด้อ ข่อยสิกินให้หมด เหลือส่ำนี้เอง แซ่บบ่ เอาอีกบ่ ข้าวหมดจ้ะ เต็มเลยพี่น้อง กินข้าวหมดแต่บ่หมด กินข้าวหลาย เพราะพ่อใหญ่ลาวว่า กินแต่ข้าว อยู่บ้านเฮากินแต่ข้าว เช้ากินแต่ข้าว เที่ยงก็กินข้าว แลงก็กินแต่ข้าว ลาวท้องลาวตึง กินแต่ว่าท้องลาวยูง ปุ้มปุ้ยแล้วว่าซั่น เนาะ บ้านเฮาเนาะจ้ะเนาะ บ้านเพิ่นกินแต่ขนมปังสองชิ้นอะไรเงี้ย เผ็ด บ้านเฮาก็กินได้เต็มที่เลย เฮาก็อาหารหลักก็คือข้าวเนาะ ข้าวมะลิ ข้าวมะลิ ข้าวสาร ข้าวมะลิสุรินทร์ ข้าวมะลิทุ่งกุลา ข้าวมะลิทุ่งกุลา มันข้าวมะลิที่อร่อยมากเลยพี่น้องจ๋า ข้าวมะลิที่ขึ้นชื่อเด้ ไผบ่เคยกินข้าวมะลิทุ่งกุลา ข้าวมะลิสุรินทร์ ลองกินเบิ่งเด้อจ้ะเด้อ หาบ่ค่อยได้ดอกว่า หาได้อยู่ดอกว่า ลองดู มันก็มีอยู่ แต่ว่าแถวอื่นหลายแต่เขาไปอ้างชื่อสุรินทร์หลายเด้ มันหอมไหมพี่น้อง ถ้าบ่ทันเคยกินนะก็ลองหากินดูนะจ๊ะ ข้าวมะลิทุ่งกุลา ข้าวมะลิสุรินทร์ เอาล่ะพี่น้อง 19 นาทีแล้ว ไว้เจอกันคราวหน้าเด้อจ้ะเด้อ อยู่ดีมีแฮงทุกท่านเด้อจ้ะเด้อ สำหรับคลิปนี้สิตัดต่อมาให้ที่เบิ่งทีหลัง คลิปเป็น แต่ตอนนี้ขอทำคลิปกินข้าวที่มันทำง่ายๆ ทำเร็วๆ ก่อนนะจ๊ะเนาะ ไปแล้วเด้อจ้ะพี่น้อง กินข้าวให้แซ่บๆ อยู่ดีมีแฮงทุกท่าน เจอกันคราวหน้า กดไลค์กดติดตาม แล้วก็ขอบคุณที่กดไลค์ ขอบคุณที่บอกต่อ ยินดีต้อนรับเพื่อนใหม่ด้วยจ้ะเด้อ ไปแล้วเด้อจ้ะ บ๊ายบาย สวัสดีจ้า บ๊ายบาย สวัสดีจ้า